ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. ఈ సీన్ లో ఆల్రెడీ పాతకపోయిన వాళ్ళు ఎవరో కక్ష కట్టి రౌడీలతో షాప్ లో బాంబు పెట్టించారు. నాటకం. అందర్నీ మాయ చేసి అందరి మెప్పు పొందాలని ఇదంతా పల్లవి ఆడిన నాటకం. ఆ బాంబుని రౌడీల్ని సెటప్ చేసింది ఈ పల్లవి అని మేమే కాదు, ఆంటీ చరణ్ కూడా నమ్ముతున్నారు. కాబట్టి నేను బాంబు పెట్టానా? అవును, అసలు నువ్వనే దానివే నా జీవితంలో ఉండకూడదని మొదటి నుంచి మొత్తుకుంటున్నాను. తప్పక భరించాల్సి వస్తుంది. ఇంకా భరించడం నా వల్ల కాదు. ఇంకా నువ్వు ఇంట్లో ఉండడానికి వీల్లేదు. నన్ను బయటికి పంపించడానికి మీరందరూ ఇంత శ్రమ పడాల్సిన అవసరం లేదు. నేనే వెళ్ళిపోతాను. అమ్మా, గుండమ్మా, నేనమ్మా.